హాయ్ అండి, నా పేరు మహాలక్ష్మి దుర్గా. నేను తెనాలి ఉంటాను. షరాబ్ బజార్లో మాది బొటిక్ ఉంది. ఇంతకుముందు మగ్గం వరకు స్టిచ్చింగే ఉండేది. 1 year వరకు మిషన్ తీసుకున్నాను. సీజన్ టైంలో 30,000 అలా వస్తుంది. అన్ సీజన్ అయితే 20,000 అలా సంపాదిస్తుంది. ఫైనాన్షియల్గా కొంచెం హ్యాపీగానే ఉంది. సర్వీసింగ్ అయితే చాలా బాగుందండి. ఎప్పుడు మనకి ఏదైనా ప్రాబ్లం వచ్చినా ఫోన్ చేయగానే రెస్పాండ్ అవుతారు. ఏదైనా వీడియో కాల్లో అయిపోయేది అయితే వీడియో కాల్లో చెప్పేస్తారు, మనం చేసుకుంటే అయిపోతుంది. లేదు వీడియో కాల్లో అవ్వదు అనుకుంటే తొందరగానే వస్తారు. 2 years వారంటీ ఇస్తున్నారు. ఫ్రీ హోమ్ డెలివరీ ఇస్తారండి. నేను ఇంతకుముందు వాళ్ళ దగ్గర 2 మిషన్స్ చూయింగ్ మిషన్స్ కొన్నా అండి, జాక్ F4 మిషన్స్. వాళ్ళ సర్వీస్ అది చాలా బాగుంది. అందుకనే వాళ్ళ దగ్గరే నేను 𝐻SW మిషన్ కూడా తీసుకున్నాను. క్వాలిటీకి సర్వీసింగ్కి మారు పేరు గణేష్ ఎంబ్రాయిడింగ్ మిషన్స్. నమ్మకంగా వాళ్ళ దగ్గర మిషన్స్ తీసుకోవచ్చు.